สวัสดีจ้า พ่อแม่พี่น้องป้องปายสู่ผู้สู่คน มาพ้อกับสาวพิกุลคนเก่าคนเดิมจ้า มื้อนี้สาวพิกุลสิพาพี่พาน้องมาเก็บผักเสี้ยนฝรั่งเด้อจ้า เป็นป่าที่ใหญ่มาก บ่เชื่อไปเบิ่งเลยค่ะพี่น้องค่ะ พี่น้อง ใหญ่แค่ไหนถามใจเธอดู นี่ทั้งป่านี่ก็คือผักเสี้ยนฝรั่งหมดเลยเด้อค่ะ เบิ่งจ้ะ หลายคักหลายแน่ เดี๋ยวเฮาไปเก็บเอากลางๆ ไปเก็บเอาในๆ เนาะจ้ะ เบิ่ง อุ้ย งามๆ หากเสียงดังเปาะๆ พุ้นน่ะพี่น้อง ได้ยินบ่จ้ะ พุ้นน่ะ อุ้ย กำลังออกดอกเนาะค่ะ อ่อนๆ เลยนี่ พุ้นน่ะ อุ้ย ดอก งามมากเลยจ้า ลมก็แฮงจักหน่อยจ้ะพี่น้องจ๋า มื้อนี้ โอ้ มีหมากตำแยนำจ้ะนี่ โดนมือไปนิดนึง เหยียบมันลง เฮ้ย อุ้ย พุ้นน่ะพี่น้อง อันนี้ก็หมากตำแยเด้อค่ะ ใกล้ๆ กันนี่ อันนี้ที่สาวพิกุลเก็บได้นะคะ เก็บไปก็ต้องระวังหมากตำแยเด้อค่ะพี่น้องค่ะ อันนั้นคือผักตำแย อันนี้คือผักเสี้ยน เบิ่งจะเกิดรวมๆ กันเลย โอ้ หลายคักหลายแน่ เก็บไปดองเนาะค่ะ เพิ่นว่าเอาไปลวกกินกะแซ่บ เอาไปดองก็อร่อยเนาะค่ะพี่น้องค่ะ เบิ่ง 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 ลมพัด วืดๆ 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 สวยงาม อันนี้ก็คือหม่องที่สาวพิกุลเก็บเห็ดหูหนูแหละจ้ะพี่น้องจ๋า เบิ่งค่ะ อุ้ย แฮงลมแฮงตะพัดแฮงตะงามเนาะจ้ะ พุ้นนะ เห็นบ่จ้ะ พี่น้อง เบิ่งข่อยมาเก็บอันผักเสี้ยนไปดอง ข่อยก็ได้เห็ดนำเด้อจ้ะนี่ เห็ดหูหนูเนาะค่ะ อุ้ย เก็บแล้วเก็บอีก เก็บหม่องเก่าๆ นี่เพิ่นก็มีให้เก็บอีกเนาะจ้ะ แต่ว่าเพิ่นโดนลมเพิ่นก็สิเหี่ยวจักหน่อยหนึ่งนะคะ โอ้ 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 อึ๊บ นี่จ้ะ แต่ว่าเอาไปแช่น้ำ เอาไปล้าง เพิ่นก็กลับมางามคือเก่าพี่น้อง โถ งาม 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 พี่น้องจ้า ดู ดู ความงามของเห็ดหูหนูนะจ๊ะ นี่ยังมีให้เก็บอยู่เด้อพี่น้อง มีให้เก็บ เฮาก็เก็บจ้ะ เก็บไปผัดใส่ขิง ใส่อะไรแบบนี้นะ โอ้ย บ่ได้มาเบิ่งโดน ส่ำนี่แหละจ้ะ กำลังผัดแซ่บเนาะจ้ะนี่ สาวพิกุลก็ซื้อขิงมาจ้ะนี่ ซื้อขิงมาแล้วก็เอาไปผัดใส่ขิงนี่สุดยอดละแกเอ้ย พุ้นนะ หม่องนี้เก็บหลายเทื่อเด้อจ้ะพี่น้อง แต่ก็ยังออกหลายให้เก็บคือเก่า พุ้นนะ โอ้ ได้หลายเติบ ได้หลายเติบนะ พอผัดพุ้นแหละจ้ะ เอานี่เด้ ทางนี้ก็มี นี่ โอ้ เอา หม่องนี้ เอาแต่อ่อนๆ นะคะ อ่อนบ่อ่อน ถามใจเธอดูค่ะ เสียงนี่หักเปาะ เปาะ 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 แปะ แปะ โอ้ย อวบๆ ทั้งนั้นเลย ผู้ใดอยากมาเก็บ มาเก็บนะจ๊ะนี่ เป็นดง 10 ไร่พุ้นจ้ะนี่ โอ้โห พุ้นนะพี่น้อง บ่แม่นปากเป็นเด้จ้ะ เยอะมากๆ เป็น 10 ไร่พุ้นนะ หลายโพดโพ บักโม่ บักแตง อันนี้ มีแต่ดงของเพิ่นเลย โอ้ย โถ มึง สะออน สะออน ผู้ใดบ่มีบอกเด้อจ้ะ สิส่งไปให้ หลายคักพี่น้อง มีแต่อวบๆ อึมๆ ทั้งนั้นเลยจ้า โอ้ สะออน สะออนคัก สะออนแน่ สะออนอีหลีอีหลอ นะ อุ้ย ย โถ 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 งาม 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 เดินชมป่าไปนำกันค่ะพี่น้องค่ะ ป่าผักเสี้ยน หม่องใดบ่มี หม่องสาวพิกุลนี่เป็นไร่ๆ เป็น 10 ไร่พี่น้อง เกิดกันบ่มีหม่องสิเดินนะจ๊ะ มีแต่ผักเสี้ยนผักอะไรเต็มไปหมดเลยพี่น้องจ๋า จ้า จังใดคลิปนี้สาวพิกุลก็ขอฝากไว้แค่นี้ เดี๋ยวพ้อกันใหม่คลิปหน้าเด้อ จังใดคลิปนี้สาวพิกุลก็ขอลาไปก่อน พ้อกันใหม่คลิปหน้า สำหรับคลิปนี้สวัสดีค่ะ